గర్వము వలన జగడమే పుట్టును సామెతలు పద్మూడవ అధ్యాయము పదియవ వచనము యహువా భూమి ఆకాశముల ఎందుండు సమస్తమును నీ వశము మొదటి దినవృత్తాంతములు ఇరవై తొమ్మిదవ అధ్యాయము పదకొండవ వచనము సమస్త జనముల కంటే ఎక్కువగా నీవు ఆశీర్వదింపబడుదువు ద్వితీయోపదేశకాండము ఏడవ అధ్యాయము పద్నాలుగవ వచనము యూ షెల్ బి బ్లెస్డ్ అబో ఆల్ పీపుల్స్ డిటిరానమీ చాప్టర్ సెవెన్ వర్స్ ఫోర్టీన్ సుఖముగా అనుభవించుటకు సమస్తమును మనకు ధారాళముగా దయచేయి దేవుని ఎందే నమ్మికయించుడి తిమోతికి రాసిన మొదటి పత్రిక ఆరో అధ్యాయము పదిహేడవ వచనము టు ట్రస్ట్ ఇన్ ద లివింగ్ గాడ్ హూ గివ్స్ హెజ్ రిచ్లీ ఆల్ థింగ్స్ టు ఎంజాయ్ ఫస్ట్ తిమోతి సిక్స్ చాప్టర్ సెవెంటీన్త్ దేవా నీ ప్రజల ఎందు నీకున్న నన్ను తెచ్చుకొనుము కీర్తనలు నూట ఆరవ అధ్యాయము ఎహోవా సొలమోను ఇస్రాయేలీలందరి ఎదుటను బహుగా గనపరచి అతనికి ముందుగా ఇస్రాయేలీలను ఏలిన ఏ రాజునకైనను కలుగని రాజ్య ప్రభావమును అతనికి అనుగ్రహించను మొదటి దిన వృత్తాంతములు ఇరవై తొమ్మిదవ అధ్యాయము ఇరవై ఐదవ వచనము మన అతిక్రమ క్రియలను బట్టి అతడు గాయపరచబడెను ఏషియా గ్రంథము యాభై మూడవ అధ్యాయము ఐదవ వచనము హీ వాజ్ ఊన్డెడ్ ఫర్ అవర్ ట్రాన్స్గ్రిషన్స్ ఐజయా చాప్టర్ ఫిఫ్టీ త్రీ దేవా ఈ స్థలమందు చేయబడు విన్నపము మీద నీ ఉంచుదువు గాక నీ చెవులు దానిని ఆలకించును ఆలకించునుగాక రెండవ దినవృత్తాంతములు ఆరవ అధ్యాయము నలభైవ వచనము